ค่ำคืนที่ผ่านมา อ๊ะอายน้อยขึ้นเวทีครั้งแรกหลังจากที่ไปดัดฟันมา เสียงเป็นแนวใด ยังคือเก่าหรือบ่ คลิปนี้มีคำตอบ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน พบพ้อกันอีกแล้วคลิปนี้ มื้อเช้านี้คลิปแรกก็เป็นเรื่องราวเกี่ยวกับพ่อของเพิ่น มาคลิปนี้เป็นคลิปที่สอง เป็นเรื่องราวข้อมูลข่าวสารจากลูกสาวน้องอ๊ะอาย สกุณณพรนั่นเองเนาะ เมื่อคืนนี้ดังที่พวกเฮาฮู้จักกันอยู่แล้ว โอ้ย เห็นบ่ นกพงศกรไปเถียงกับฟ้า เถียงกับฝน ทะเลาะฟ้าทะเลาะฝน ฝนสิตก ฟ้าสินองว่าซั่นเด้ เพิ่นตอนแต่งหน้าอยู่ เพิ่นก็ทะเลาะกับฟงกับฟ้าอยู่ เฮ็ดเป็นคอนเทนต์ออกมาให้บรรดา FC แฟนคลับได้หัวได้หยังกันเนาะ ท่านผู้ชมเนาะ ก่อนที่จะเห็นน้องอ๊ะอายออกสู่เวทีค่ำคืนที่ผ่านมานี่ ดังที่พวกเฮาฮู้จักกันดี และหลายคนก็คิดเอาไว้ ย้านว่ามันจะบ่เป็นดังใจที่หวัง เพราะว่าน้องอ๊ะอายได้ไปดัดฟัน ได้ไปหัดฟัน อยู่ในฟันนั้นมันก็จะมีเหล็ก มีหยังต่างๆ มีดอก มียาง บางคนนี่เวลาเฮาดัดฟันไปนี่ก็ ผลมันออกมามันบ่ได้ตามใจหวังเด้ เสียงมันจะบ่ค่อย เขาเอิ้นว่าบ่ค่อยทอบ ภาษาลาวเอิ้นว่าบ่ค่อยทอบ เสียงปกติเฮาเป็นแนวนี้ ถ้าเฮาดัดฟันเข้ามามีแนวมาค้ำแถวนี้ เวลาเฮาฮ้องเพลงหรือว่าเฮาเว้าไป เสียงเฮามันจะบ่คุ้นหูพอปานใด แต่ว่าน้องอ๊ะอายเอาอยู่ งานมื้อวานนี้ ท่านผู้ชม โอ้ย แล้วเพิ่นก็ฮ้องเพลงแบบสง่าผ่าเผย แบบฮ้องเพลงแบบรู้สึกว่ามั่นอกมั่นใจแหม คือเห็นน้อง บ่เคยเห็นน้องอ๊ะอายยิ้มแล้วมีความมั่นอกมั่นใจขนาดนี้มาก่อน เพราะอิหยัง เพราะน้องได้ไปดัดฟันนั่นหรือบ่ ไปเลื่อนเบิ่งข้อมูลข่าวสาร เห็นบ่ รูปนี่น่ะ งามๆ ท่านผู้ชม นี่น่ะ หลังจากที่ดัดฟัน หลังจากที่เฮ็ดทรงผมใหม่ จนเฮ็ดให้ย่าลำออกมาเคลื่อนไหวว่า หลานสาวโตเป็นสาวแล้วว่าซั่นเด้ ก็โตเป็นสาวได้เนาะ เพราะว่าเข้า 13 ปีแล้วเนี่ย ย่างเข้า 13 ปีแล้ว แต่เอาละ คันว่าเว้าเรื่องอายุอาจจะเป็นเด็กน้อย แต่ว่าเรื่องรูปร่างลักษณะตนโตของน้องอ๊ะอายนี่นะ ใหญ่เกินวัย และมันสมองก็ใหญ่เกินวัยเช่นเดียวกัน เห็นไหม อ๊ะอาย สกุณณพร ว่าซั่น ลูกสาว มาในชุดสีชมพูสวยมากค่ะ แม่ๆ ว่าซั่นนี่ โอ้ย เบิ่งแหม อันนี้อยู่ในเพจ เห็นบ่ แล้วก็มีหลายรูปที่น้องอ๊ะอายมาโชว์ฟัน โชว์น่ะ เหล็กดัดฟัน ก่อนจะขึ้นเวที ก่อนจะเดินทาง ก็ได้เกิดความน่าฮัก ความน่าซังของศิลปินตัวน้อยแห่งวงการ ท่านผู้ชมเนาะ ถือว่าเป็นศิลปินตัวหนึ่งแหละ ที่ว่ามีความสู้ซนมานะอดทน ทั้งๆ ที่ตนเองเป็นลูกหัวหน้าวง แต่ก็สู้บ่เคยถอย สู้หลายกว่าคนอื่น สู้หลายกว่าลูกวง จนเฮ็ดให้คนอื่นอยากได้น้องอ๊ะอายมาเป็นแบบอย่าง อยากฝึกฝนหล่อหลอมให้ลูกให้เต้าตนเองเป็นแบบคือน้องอ๊ะอาย เห็นบ่ รูปนี้ก็เช่นเดียวกัน ทุกคน เห็นบ่ พ่อกับลูกหันหน้าไปในทางเดียวกัน แต่ว่าสีสันของน้องอ๊ะอายจะแปลกหูแปลกตาแหน่จักหน่อยหนึ่งเนาะ ยิ้มแบบที่บ่เคยยิ้มมาก่อนน่ะ เพราะว่ามันต้องได้โชว์เหล็กดัดฟันนี่ท่านผู้ชม หลังจากที่เห็นรูปน้องอ๊ะอายออกมาตามสื่อสังคมออนไลน์ สังคมโซเชียล ต่างก็เว้าเป็นเสียงเดียวกันว่า น้องอ๊ะอายรู้สึกว่าเป็นผู้ใหญ่ขึ้น เป็นสาวขึ้นว่าซั่นเด้ โอ้ย บ่ธรรมดา บ่คิดบ่ฝันว่า คนเฮาเพียงแต่เหล็กดัดฟันอันเดียว จะเฮ็ดให้คนเฮาเปลี่ยนแปลงไปได้ขนาดนี้ คือยอมรับว่าน้องอ๊ะอายมีความสวยความงามขึ้นกว่าเก่าตั้งเยอะ แล้วคันถ้าหากว่าเฮาพากันเนาะ อนาคตภายภาคหน้า ถ้าหากว่าพ่อนกพงศกรกับย่านุเฮ็ดตามที่ FC แฟนคลับขอ ก็คือพาน้องอ๊ะอายไปดัดจมูก ไปใส่ศัลยกรรมจมูก ผลที่จะออกมาเป็นแนวใด ข้อยคิดว่าเลิศหรูในวงการหมอลำแน่นอน คงจะบ่มีผู้ใดเทียบได้ท่านผู้ชม บัดนี้มาฟังความคิดความเห็นเบิ่งดู หลังจากที่เห็นลุคใหม่ของน้องอ๊ะอาย หลังจากมีเหล็กดัดฟัน FC แฟนคลับเห็นแล้ว เพิ่นมีความคิดความเห็นคือแนวใดท่านผู้ชม มาเบิ่ง คนเก่งว่าซั่น สวยขึ้นเลยค่ะ เห็นบ่ล่ะ มีคนคิดคือเจบ่าวลาวแล้ว พียงแต่เหล็กดัดฟันอันเดียว เฮ็ดให้โครงหน้าของน้องอายเปลี่ยนแปลงไปได้ขนาดนี้ คืองามขึ้นกว่าเก่า เลิศหรูกว่าเก่า ผู้ที่สองบอกว่าสุดยอดมากเลย เก่งมากค่ะ ว่าซั่นเนาะ แล้วก็ผู้ต่อมา สวยเก่งครบเครื่องหลานสาวลุงใหญ่ คนต่อมาบอกว่า บททดสอบจะมาพร้อมวิธีทำเสมอ จงมีสติแล้วจะเข้าใจ น่าฮัก มาดามจิ๋ว พ่อจ๋าย่านุ คนต่อมาแสดงความคิดเห็นแบบนี้ ต่อไปจะสวยมากขึ้น และเก่งมากขึ้นค่ะ คอยดูต่อไปนะคะ ข้อยเชื่อว่าแนวนั้น 100 เปอร์เซ็นต์ เอามา เอาจักสองสามคอมเมนต์สุดท้ายก็แล้วกัน น่ารักจัง ว่าซั่น สุดยอดมากๆ เก่งคัก สวยเก่ง ยิ่งโตยิ่งสวย ยิ่งโตยิ่งเก่ง จัดฟันใหม่ หน้าเปลี่ยน สวยขึ้นเยอะเลยค่ะ โอ้ย มีคนคิดแบบเจบ่าวลาวอีหลีท่านผู้ชม อีหล่าอะอาย เก่งอยู่แล้วจ้ะ เก่งน่ารักที่สุด หลงรักมากเลยค่ะ น้องอะอายขนาดอายุ 12 สวยน่ารักมาก คือโครงหน้าของน้องอะอายนี่หน้าทั่งดังคม แต่ดังยังบ่ทันคมดอก คมแต่ฟัน เอาฟันไปก่อน อีกบ่เกิน 2-3 ปีข้างหน้าอาจจะไปเสริมจมูกขึ้นมาแล้วหน้ากะ อุ้ย จะเป็นฝรั่งน้อยพุ้นแหละ ท่านผู้ชมเอ้ย คอมเมนต์สุดท้ายบอกว่า น่ารักมากลูกเนาะ อันนี้ 20 กว่าคอมเมนต์จากช่องของลุงใหญ่ ที่เพิ่นอดใจบ่ได้เห็นลูกหลานของตนเองเนาะ มีความสวยสดงดงามแล้วก็เปล่งประกายอยู่เทิงบนเวที ค่ำคืนที่ผ่านมานี่ ถึงว่าน้องอะอายจะมีอาการปวดฟัน ช่วงดัดฟัน ช่วงดึงฟันให้เข้าที่เข้าทาง แต่ว่าเรื่องความสามารถการแสดงอยู่เทิงเวทีก็บ่ขาดตกบกพร่อง เฮ็ดให้บรรดา FC แฟนคลับทึ่งในความสามารถ เด็กส่ำนี้เจ็บโตอยู่แล้ว ขึ้นฮ้องเพลง เสียงก็ยังบ่แตกบ่ต่าง ยิ่งม่วน ยิ่งน่าฮัก ยิ่งสวยงามกว่าเก่า อันนี้คือการเคลื่อนไหวของน้องอะอาย ครั้งล่าสุดในงานคอนเสิร์ตลูกชาวนาแบรนด์ ที่เจ้าภาพเจ้าการเจ้างาน เพิ่นจ้างให้ไปเล่นในงานบวชแม่นบ่ท่านผู้ชม ในงานบวชทางภาษาลาวเนาะ ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี